Hello everyone. నేను డాక్టర్ వివేక్ వర్ధన్ వీరపనేని శ్వాస హాస్పిటల్లో కన్సల్టెంట్ పల్మాలజిస్ట్ అండ్ అలర్జిస్ట్. చిల్డ్రన్లో ఆస్మా అనేది చాలా కామన్ ప్రాబ్లం. ఇప్పుడు ఎస్పెషలీ విత్ పొల్యూషన్ అండ్ సీజనల్ చేంజ్ చాలా కేసెస్ చూస్తున్నాము. పిల్లలు అంటే మనకి పుట్టిన వయసు నుంచి ఏ వయసైనా కానీ వాళ్ళకి ఈ వీజింగ్ అనే ప్రాబ్లం రావచ్చు. వీజింగ్ అనేది కంపల్సరీ ఆస్మా వల్లే అని చెప్పలేము. వైరల్ వీజింగ్ కూడా ఉంటుంది. వైరల్ ఇన్ఫెక్షన్ వచ్చిన తర్వాత కూడా మన లంగ్స్లో ట్యూబ్స్ ఉంటాయి, అవి కొంచెం బ్లాక్ అయినప్పుడు దానివల్ల కూడా వీజింగ్ వస్తుంది. సో ఇది వైరల్ ఇండ్యూస్డ్ వీజింగా లేదా మన ఆస్మా అనేది కనిపెట్టడం ఇంపార్టెంట్. అండ్ దానికి తగ్గట్టుగా ట్రీట్మెంట్ ఇస్తే రిజల్ట్స్ అనేవి బాగుంటాయి. సో ఫస్ట్ ఆఫ్ ఆల్ ఆస్మా అంటే ఏంటి మనం జస్ట్ క్విక్లీ చెప్పుకుందాము. ఆస్మా అంటే మన ఊపిరితిత్తులకు వచ్చే జబ్బు. ఊపిరితిత్తుల్లో ట్యూబ్స్ ఉంటాయి, మనకి బ్రాంక్యూల్స్ అని పైప్స్ లాగా ఉంటాయి అనమాట. సో ఆ పైప్స్ అనేది నార్మల్ డయామీటర్ కాస్త సన్నగా అవుతే దాని నుంచి ఎయిర్ పాస్ అవ్వడం కష్టం అవుతుంది కదా, సో దాన్ని ఆస్మా అంటాం. సో అప్పుడు వాళ్ళకి దగ్గు రావడము లేదా పక్కలు ఎగిరేయడం, పిల్లలైతే ఎస్పెషలీ పక్కలు ఎగిరేయడము, అండ్ లోపల ఇంటర్కోస్టల్ డ్రాయింగ్ అంటాము, అంటే ఇక్కడ ఉన్న మన రిబ్స్ మధ్యలో ఉండే స్పేసెస్ అన్ని లోపలికి వెళ్ళడం, అండ్ గురకలాగా రావడం, గురు అని సౌండ్స్ వినిపించడం, కొన్నిసార్లు పెళ్లి కూతలు వినిపించడం, ముక్కు క్లోజ్, నోస్ బ్లాక్ ఉండడం, నోరు తెచ్చి పడుకోవడం. సో ఇవన్నీ కూడా మనకి ఏదో ఒక ఎలర్జీని సూచిస్తాయి. ఆ ఎలర్జీ అనేది నోస్లో ఉంటే రైనైటిస్ అంటాం. సేమ్ ఎలర్జీ మనకి అడినాయిడ్స్కి ఉండొచ్చు, అడినాయిడైటిస్ అంటాం ఎలర్జిక్. అండ్ టాన్సిల్స్కి ఉంటే ఎలర్జిక్ టాన్సిలైటిస్ అయి ఉండొచ్చు, ఫారింగైటిస్ అయి ఉండొచ్చు. లేదా అదే ఎలర్జీ స్కిన్కి ఉంటే మనకి ఎగ్జిమా ఆర్ డెర్మటైటిస్ అంటాం. సో అప్పుడు మనకి స్కిన్ ఇచ్చింగ్ అన్నీ ఉంటాయి. సేమ్ ఎలర్జీ లంగ్స్కి వస్తే దాన్ని బ్రాంకైటిస్ అంటాం. ఇఫ్ కన్ఫర్మ్ ఇట్ కెన్ బి కాల్డ్ ఎస్ ఆస్మా ఆర్ ఇట్ కెన్ బి సమ్ వైరల్ ఇన్ఫెక్షన్ వేర్ దెర్ కెన్ బి వీజింగ్. సో ఏంటి అనేది కనిపెట్టడం ఇంపార్టెంట్. అండ్ ఈ అలర్జీస్ ఎస్పెషలీ మనకి చాలా క్లోజ్ ఉంటాయి. హిస్టరీ బట్టి ఆ పేషెంట్ లేదా బాబు వాళ్ళ తల్లి కానీ మదర్ కానీ ఫాదర్ కానీ చెప్పేదాన్ని బట్టి మనకి అర్థమవుతుంది ఆ బాబుకి హిస్టరీ అనేది ఎన్ని రోజుల నుంచి ఉంది, దానికి మనం దేనికి రిలేట్ చేసుకోవచ్చు. ఫీవర్ ఉందా లేదా, ఫీవర్ లేకుండా వీజింగ్ వస్తుందా, ఫీవర్తో పాటు వీజింగ్ ఉందా. సో ఆల్ దీస్ విల్ గైడ్ us in reaching a diagnosis. సో ఒకసారి డయాగ్నోసిస్ రీచ్ అయిన తర్వాత దెన్ వీ గో అహెడ్ విత్ ద ట్రీట్మెంట్. సో ట్రీట్మెంట్ అనేది ఇట్స్ అ వెరీ ఇంపార్టెంట్ పార్ట్, బికాస్ ఇఫ్ యూఆర్ యూజింగ్ నెబులైజర్, ఆ నెబులైజర్ అనేది రోజు వాడుతున్నారు అయినా మీ బాబుకి దగ్గు వస్తుంది, ఆయాసం వస్తుంది, పక్కలు ఎగిరేస్తున్నాడు, పిల్లి కూతలు వస్తున్నాయి, గురక పెడుతున్నాడు, నైట్ సరిగ్గా పడుకోవట్లేదు, దగ్గి వామిటింగ్ చేసుకుంటున్నాడు, లేదా ముక్కు బ్లాక్ అవుతుంది, నోరు తెచ్చి పడుకుంటున్నారు, వాళ్ళతో పాటు మీరు పడుకోవట్లేదు. సో ఇలా రకరకాల చాలా ప్రాబ్లమ్స్ ఉంటాయి. ఆ బేబీకి ఎలర్జీ ఉన్నా, పిల్లాడికి ఎలర్జీ ఉన్నా, పిల్లాడే కాదు ఇంట్లో వాళ్ళందరూ కూడా సఫర్ అవుతారు. బికాస్ ఆ స్లీప్ అనేది, ఆ సౌండ్ స్లీప్ అనేది ఎవరికి ఉండదు బికాస్ ఆఫ్ దిస్ ప్రాబ్లమ్. సో ఇట్లా ఉంది అంటే ప్రాబబ్లీ యూఆర్ డీలింగ్ విత్ సమ్ బ్రాంకైటిస్ ఆర్ ఆస్మా. సో దానికి మనం కరెక్ట్ ట్రీట్మెంట్ అనేది ఇన్హేలర్స్ ఉంటాయి. పిల్లలు అనగానే ఇన్హేలర్స్ వాడొచ్చా, పిల్లలకి ఇన్హేలర్సా అని చాలా స్టార్టిల్ అవుతారు, చాలా డౌట్ పడతారు, చాలా షాక్ అవుతారు. బట్ ఇన్హేలర్స్ అనేవి చాలా సేఫెస్ట్ మెడిసిన్స్, బికాస్ మైక్రోగ్రామ్ డోస్ అనేది మనం డైరెక్ట్గా లంగ్స్కి డెలివర్ చేస్తున్నాము. వెరస్ నెబులైజర్ ఈజ్ ఆల్సో ఓకే, బట్ కొంచెం ఎనీవే హైయర్ డోస్. అండ్ ఇన్హేలర్స్లో దొరికే అన్ని మెడిసిన్స్ కూడా నెబులైజర్లో దొరకవు. నెబులైజర్ ఈజ్ ఎనీవే కంబర్సమ్, అంటే దానికి కరెంట్ ఉండాలి, ఇది ఉండాలి, బ్యాటరీస్ ఉండాలి, లేదా పవర్, లిక్విడ్, ఇది ఎంత బిగ్ ప్రాసెస్ అండ్ చాలా మెడిసిన్ బయటికి వేస్ట్ అవుతుంది. So we personally don't, at SWASA hospital, we don't personally use nebulizers, or we don't give it to our patients much. Inhalers are good choice depending on the type of problem. We choose a type of inhaler that is best for the patient or a child, so that వాళ్ళకి రిజల్ట్స్ అనేవి చాలా ఇన్స్టెంట్గా ఉంటాయి. అండ్ వాళ్ళకి సైడ్ ఎఫెక్ట్స్ అనేవి కూడా కొంచెం తక్కువ ఉండేలాగా ఉంటాయి అనమాట ఇన్హేలర్స్ తోటి. సో ఇక్కడైనా కాదు ఎక్కడైనా సరే ఇన్హేలర్స్ ఆర్ రైట్ చాయిస్. అండ్ యూజింగ్ సిరప్స్, మాటిమాటికి సిరప్స్ వాడుతున్నాము, యాంటీబయాటిక్స్ వాడుతున్నాము, ఒక 4-5 సిరప్లు తెస్తుంటాము, ఒకటి 2 3 4 ఒక అన్ని సిరప్స్ ఉంటాయి, ఒక టాబ్లెట్ ఉంటుంది, ఒక వాటర్లో కలిసే టాబ్లెట్ ఉంటుంది, లేదా డిఫరెంట్ మెడిసిన్స్తో మనము ట్రై చేస్తుంటాం బికాస్ తగ్గుతుందనే ఆశతోటి వీ డూ ఎనీథింగ్. సో నెబులైజర్స్తో పాటు సిరప్స్ అన్ని కూడా వాడుతున్నాము, అయినా కంట్రోల్లో లేదు అంటే ప్రాబబ్లీ యూఆర్ నాట్ యూజింగ్ ద రైట్ మెడిసిన్. కొంతమంది సెల్ఫ్ మెడికేషన్ కూడా చేసుకుంటారు నెబులైజర్ రెస్క్యూస్ తెచ్చుకొని. సో ఇవన్నీ చేస్తున్నామంటే ప్రాబబ్లీ ట్రీట్మెంట్ అనేది జస్ట్ డిలే చేస్తున్నాం. ఆ చైల్డ్ ట్రీట్మెంట్ అనేది ఎప్పుడో అవ్వాల్సింది మనం ఇంకా దాన్ని ప్రొలాంగ్ చేసి డిలే చేస్తున్నాం. సో అలా చేయకండి. మీ సొంతగా కానీ లేకపోతే నెబులైజర్స్ అనేది ఊరికే అదే వాడుతున్నాము కానీ తగ్గట్లేదు అంటే కనుక అదే వాడుతూ ఉండడము అనేది చేయకుండా
సో చూస్ అ గుడ్ పల్మనాలజిస్ట్ అండ్ టేక్ ఇట్ బెటర్ ట్రీట్మెంట్. మంచి ట్రీట్మెంట్ అవైలబుల్గా ఉంది ఇప్పుడు. చాలా మంది చూస్తుంటాం పిల్లల్ని ఎన్నో ఇయర్స్ ని సఫర్ అవుతుంటారు. ఇన్ని ఇయర్స్ ఎందుకు రాలేదా అనిపిస్తుంది, ఆర్ ఇన్ని ఇయర్స్ అట్లీస్ట్ వేరే దగ్గర ఎందుకు చూపించుకోలేదు మంచి దగ్గర అనిపిస్తుంది. దే బి యూజింగ్ నెబులైజర్ ఫర్ మెనీ ఇయర్స్ ఆర్ డెకేడ్స్ సమ్ టైమ్స్. ఇంకొంతమంది వస్తారు, మాకు 10 years వచ్చిన తర్వాత మా డాక్టర్ మాకు పిల్లలకి ఆస్మా తగ్గిపోతుందని చెప్పారు, లేకపోతే 6 years తర్వాత తగ్గిపోతుందని చెప్పారు, 13 years తర్వాత తగ్గిపోతుందని చెప్పారు అని చాలా మంది చెప్తుంటారు. ఆటోమేటిక్గా అది అందరికీ తగ్గదండి. అది సమ్ చిల్డ్రన్ డూ అవుట్ గ్రో ఆస్మా, కొంతమందికి ఆటోమేటిక్గా తగ్గుతుంది. బట్ అది ఆ చైల్డ్ ఎవరు అనేది మనం చెప్పలేము. చిన్నప్పుడు బాగా వీజింగ్ ఉండే పిల్లాడికి తగ్గిపోవచ్చు, కొంచెం ప్రాబ్లం ఉండే పిల్లాడికి మాత్రం లైఫ్ లాంగ్ లేదా చాలా రోజులు ఉండొచ్చు. సో అది మనం ఏ చైల్డ్ ఎలా ఉంటాడో మనం ముందు చూసి చెప్పలేం కాబట్టి వీ కాంట్ సే ఈ వయసు తర్వాత నువ్వు మంచిగా అయిపోతావు, ఇంత వయసు వచ్చిన తర్వాత సడన్ గా నెక్స్ట్ డే నుంచి నీకు ఆయాసం అనేది తగ్గిపోతుంది అలా చెప్పడం అనేది ఏమో ఐ డోంట్ ఫీల్ దట్స్ కరెక్ట్. సో అది అలా అవుతుందని మీరు అది డెఫినెట్గా అనుకోకండి. సో కొంతమంది తగ్గొచ్చేమో, బట్ డెఫినెట్గా అందరికీ తగ్గుతుందని మాత్రం లేదు. అండ్ ట్రీట్మెంట్ ఎంత తొందరగా తీసుకుంటే అంత తొందరగా తగ్గే అవకాశం ఉంటుంది. బికాస్ ఈ అన్ని ఇయర్స్ సఫర్ అవని ఇస్తామా, సరే 13 సంవత్సరాల తర్వాత తగ్గిపోతుందని చెప్పారు అంటే 13 years వరకు వాడిని సఫర్ అవని ఇస్తామా మనం? నాట్ కరెక్ట్ కదా. సో యూ హ్యావ్ టు టేక్ ట్రీట్మెంట్ యాజ్ సూన్ యాజ్ పాసిబుల్, యాజ్ ఎర్లీ యాజ్ పాసిబుల్. అంత లేతగా ఊపిరితిత్తులు అవన్నీ ఉన్నప్పుడే మనం బెస్ట్ ట్రీట్మెంట్ ఇస్తే రిజల్ట్స్ కూడా బాగుంటాయి. అండ్ ట్యూబ్స్ అనేవి కూడా రీమోడలింగ్ అనేది జరుగుతూ ఉంటుంది రోజు. ఇట్స్ ఎ డైలీ ప్రాసెస్, కాన్స్టెంట్ క్రానిక్ ఇన్ఫ్లమేషన్ అంటాం, అది కూడా మనం ప్రివెంట్ చేయొచ్చు విత్ గుడ్ మెడిసిన్స్. సో తెలియజేయాలనుకున్నది ఏంటంటే ఆస్మా ఆర్ అలర్జీస్ ఏదైనా సరే, అది రైనైటిస్ అవ్వచ్చు, సైనస్ అవ్వచ్చు, టాన్సిల్స్ అవ్వచ్చు, అడినాయిడ్స్ అవ్వచ్చు, ఫారింజైటిస్ అవ్వచ్చు, ఆర్ బ్రాంకైటిస్ ఆర్ ఎగ్జిమా, అన్నిటికీ ట్రీట్మెంట్ ఉంది అలర్జీస్కి. సో కన్సల్ట్ ఎ గుడ్ అలర్జిస్ట్ అండ్ అ పల్మనాలజిస్ట్. సో యుల్ గెట్ ద కరెక్ట్ గైడెన్స్ అండ్ దాని ప్రకారం ట్రీట్మెంట్ తీసుకుంటే ఎక్కువ సార్లు హాస్పిటల్లో అడ్మిట్ అవ్వడం, పదే ప్రతి వారం హాస్పిటల్కి వెళ్ళడం, ప్రతిరోజు నెబులైజర్ పెట్టుకోవడం, ప్రతి రాత్రి లేసి ఉండడం, అండ్ హాస్పిటల్ రికార్డ్స్ పెరిగిపోతూ ఉంటాయి, అడ్మిషన్స్ పెరిగిపోతూ ఉంటాయి, కానీ ప్రాబ్లం మాత్రం తగ్గుతూ ఉండదు. ఇలా అవుతుంది అంటే సో ప్రాబ్లీ యుల్ హ్యావ్ టు కన్సల్ట్ అ గుడ్ డాక్టర్ సో దట్ దానికి కరెక్ట్ ట్రీట్మెంట్ ఇస్తే కనుక సో రిజల్ట్స్ అనేవి చాలా బాగుంటాయి. కొన్ని కండిషన్స్ ఉంటాయి, అవి ఆస్తమాని మిమిక్ చేస్తాయి. అన్ని ఆయాసాలు ఆస్తమా కాదు. సో అది డాక్టర్ అనేది వారు చూసి డయాగ్నోస్ చేసే కండిషన్స్ ఇవన్నీ కూడా. సో ఈ నాలెడ్జ్ అంతా మీకు ఉండాలి. ఈ ప్రాబ్లం ఇలా ఉంటుందా, ఓకే ఈ ట్రీట్మెంట్ ఉందా అని మీకు తెలియాలి. బట్ పర్టికులర్లీ ఏ మెడిసిన్ వాడాలి, ఏ టెస్ట్ చేయాలనేది తెలియాల్సిన అవసరం లేదు. దిస్ ఇస్ జస్ట్ ఫర్ యువర్ ఇన్ఫర్మేషన్. మీ అవేర్నెస్ పెంచడం కోసమే మేము ఈ వీడియో చేస్తున్నాం. సో దట్ చాలా మందికి అట్లీస్ట్ అన్ని ఇయర్స్ సఫర్ అవ్వకుండా ముందే హాస్పిటల్కి వచ్చి డాక్టర్ దగ్గర చూపించుకుంటారని. పసిపిల్లల నుంచి ఎవరైనా సరే ఈ మెడిసిన్స్ అనేవి తీసుకోవచ్చు. వాళ్ళ వయసు ప్రకారం వాళ్ళకి ఆ డోసేజ్ ఉంటుంది. అండ్ ఇన్హేలర్స్ అనేవి అవసరమైతే ఇస్తాము. అండ్ ఇన్హేలర్స్ అనగానే భయపడొద్దు, దే వెరీ గుడ్. మైక్రోగ్రామ్స్ డోస్ అనేది లంగ్స్కి డెలివర్ చేస్తాయి. సో దాంట్లో మనం పీల్చిన దాంట్లో కూడా ఆల్మోస్ట్ 30 to 40% మాత్రమే లంగ్స్కి వెళ్తుంది, మిగతాది నోట్లో డిపాజిట్ అవుతుంది. దాన్ని కూడా క్లీన్ చేసి బయటకు తీసేయచ్చు. సో ఇన్హేలర్స్ అనేవి పిల్లలు కూడా వాడచ్చు. ఎస్, వాళ్ళకు ఉన్నాయి. జీనా అనేది వరల్డ్ వైడ్ సొసైటీ ఫర్ ఆస్మా, వాళ్ళు కూడా గైడెన్స్ ఇస్తుంటారు. ఆస్మా పిల్లల నుంచి మొదలు పెడితే పండు ముసలి వరకు ఎలా ట్రీట్ చేయాలనేది కూడా గైడ్లైన్స్ ఉంటాయి. సో అన్నింటిలో కూడా ఇన్హేలర్స్ వాడొచ్చు అనేది ఉంది, కానీ ఎక్కడ కూడా ఇన్హేలర్స్ వాడకూడదని ఎవరు చెప్పరు. ఎన్నో సంవత్సరాల నుంచి వాడుతున్నారు. అది కూడా వెస్టర్న్ కంట్రీస్లో అయితే చాలా డెకేడ్స్ నుంచి కూడా వాడుతున్నారు. మనం ఈ మధ్య అడాప్ట్ చేసుకున్నాం 20 years నుంచి. సో ఆల్ ఇన్ ఆల్ నేను చెప్పేదలుచుకుంది ఏంటంటే ఇన్హేలర్స్ అనేవి సేఫ్ అండ్ అవసరమైతే కనుక డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. లేదు కొన్ని ఎలర్జీ సైనస్ ఉంది, జస్ట్ టాన్సిల్స్ ఉన్నాయి, అడినాయిడ్స్ ఉన్నాయి అంటే దానికి తగ్గట్టుగా మనం నేజల్ స్ప్రేస్ కానీ డిఫరెంట్ మెడిసిన్స్ ఇస్తే కూడా తగ్గుతుంది. ప్రతిసారి దాన్ని కట్ చేయాల్సిన అవసరం లేదు. టాన్సిల్స్, ఎడినాయిడ్స్, ముక్కులో కండ పెరిగింది అనగానే కట్ చేయడం అనేది సొల్యూషన్ కాదు. సర్జరీ ఈజ్ ద లాస్ట్ ఆప్షన్, నాట్ ద ఫస్ట్ ఆప్షన్. ఫస్ట్ ఆప్షన్ ఈజ్ ఆల్వేస్ మెడిసిన్. ఏదైనా సరే మన ప్రాబ్లం అనేది ఉంది అంటే దాన్ని ఫస్ట్ చిన్న ట్రై చేస్తాం, కానీ డైరెక్ట్గా బ్రహ్మాస్త్రం దగ్గరికి వెళ్ళాం కాబట్టి. సో అలా అని చెప్పి నేను సర్జన్ బ్రహ్మాస్త్రం అనట్లేదు. సర్జరీ అనేది చేసిన తర్వాత చాలా మంది తిరిగి వచ్చిన వాళ్ళు కూడా ఉన్నారు. సో సర్జరీ ఈజ్ నాట్ ద ఫస్ట్ ఆప్షన్. ఇట్స్ ప్రాబబ్లీ ఏం ఆప్షన్ లేదు, పాలిప్స్ ఎక్కువ ఉన్నాయంటే అప్పుడు చేయాల్సి వస్తుంది, కానీ ప్రతి ఒక్కరు దానికి వెళ్ళడం అనేది కరెక్ట్ కాదు. దేర్ ఆల్ దేర్ ఫర్ ఎ రీజన్. అవన్నీ కూడా మనకి అవసరమైన ఆర్గన్స్, వాటిని తీయడం అనేది అంత మంచిది కాదు. ఇంతకుముందు ఎక్కువ చేసేవాళ్ళు, కానీ ఇప్పుడు విత్ గుడ్ మెడిసిన్స్ అంత అవసరం పడట్లేదు. సో అన్ని అలర్జీస్కి ట్రీట్మెంట్ ఉంటుంది, అండ్ ఇంక్లూడింగ్ స్కిన్ అలర్జీస్. సో కరెక్ట్ మెడిసిన్ వాడితే కనుక మంచి రిజల్ట్స్ వస్తాయి. ఈ చిన్నతనంలోనే దాన్ని కంట్రోల్ చేస్తే కనుక
మన పెద్ద అయిన తర్వాత కూడా ఎక్కువ అవ్వకుండా ఉండొచ్చు, కొంతమందికి ఉంటుంది, కొంతమందికి తగ్గుతుంది. సో అది ఎవరనేది చెప్పడం అనేది కష్టం. కాబట్టి ట్రీట్మెంట్ తీసుకుంటే వాడు అట్లీస్ట్ హ్యాపీగా ఆడుకుంటాడు, చదువుకుంటాడు, పడుకుంటాడు. సో దట్ గ్రోత్ కూడా బాగుంటుంది. దే రీచ్ ద నార్మల్ హైట్, వెయిట్. ఆస్మా ఉన్న పిల్లలు ఏ గేమ్ అయినా ఆడగలుగుతారు. కరెక్ట్ ట్రీట్మెంట్ జరిగితే కనుక వాళ్ళు ఏ గేమ్ అయినా ఆడగలుగుతారు, ఎక్కడికైనా వెళ్ళగలుగుతారు. దాంట్లో ఎటువంటి సందేహం లేదు. ఎందుకంటే చాలా మంది ఒలింపియన్స్, చాలా మంది ఒలింపిక్ ప్లేయర్స్, మన అథ్లీట్స్ అని చాలా మంది కూడా ఆస్మా ఉంటుంది. లీగల్ డోసేజ్ ఆఫ్ ఇన్హేలర్స్ ఉంటాయి, అవన్నీ వాడుతూ ఉంటారు. దాంతో మంచి రిజల్ట్స్ వస్తుంటాయి. సో ట్రీట్మెంట్ తీసుకుంటేనే కదా మనకి ఇవన్నీ జరిగేవి. సో ప్రాబ్లం ఉన్నప్పుడు దాన్ని అడ్రస్ చేయాలి. వీజింగ్ ఉంది, దగ్గు ఉంది, ఆయాసం ఉంది, తగ్గట్లేదు, కరెక్ట్ డాక్టర్ చూపించుకుంటే తగ్గుతుంది. సో అలా మీ ఎటువంటి యాక్టివిటీస్ కూడా ఆస్తమా అనేది అడ్డు కాదు. మన మైండ్లో ఉన్న అడ్డు అంతే. ఆస్తమా అంటే అమ్మో, ఆస్తమా ఉంటే చేయలేడేమో, ఆస్తమా ఉంటే అక్కడికి వెళ్ళలేడేమో, చల్లగా ఉన్న ప్రదేశానికి వెళ్ళలేము, అక్కడికి వెళ్ళలేము అని చాలా అనుకుంటాం. బట్ ట్రీట్మెంట్ తీసుకుంటే ఎక్కడికైనా వెళ్ళొచ్చు, ఏమైనా చేయొచ్చు, ఏదైనా ఆడొచ్చు. యూ కెన్ అచీవ్ ఎనీథింగ్. అదర్వైజ్ కొంచెం అబ్నార్మల్గా ఉండడం, కొంచెం పళ్ళు ఎత్తి ఉండడం, లేదా ఫేస్ కొంచెం లాంగ్ అవ్వడము, ఆర్ డిఫరెంట్ అబ్నార్మాలిటీస్ రావచ్చు. ఇప్పుడు ఒక లైన్ రావడము, అన్ని డిఫరెంట్ అలర్జీస్లో ఒక్కొక్క దాంట్లో ఒక్కొక్క లక్షణం ఉంటుంది. అదే ఆస్మా ఉంటే కనుక కొంచెం స్పోర్ట్స్ అనేది ఎక్కువ ఆడకపోవడము, దే విల్ బి రెస్ట్రిక్టెడ్, ఆర్ కొంచెం సైకలాజికల్ కూడా ఎఫెక్ట్ అవుతారు. సో ఇట్ ఎఫెక్ట్స్ బోత్ ఫిజికల్ అండ్ మెంటల్ హెల్త్ సమ్ టైమ్స్. ఈ వీడియో అనేది మీరు సాధ్యమైనంత మందికి షేర్ చేయండి, సో దట్ చాలా మందికి ఇది కామన్ ప్రాబ్లం తెలుస్తుంది. ఓకే, దీని ట్రీట్మెంట్ ఉంది, ఇది ఈ ప్రాబ్లం, ఓకే ఆల్ రైట్ అని తెలుస్తుంది. కాబట్టి సో ఇట్స్ ఆల్వేస్ గుడ్ టు షేర్ గుడ్ ఇన్ఫర్మేషన్. సో యూ షేర్ టు యాజ్ మెనీ పీపుల్ యాజ్ పాసిబుల్. అండ్ మీకు ఎటువంటి ప్రాబ్లం ఉన్నా కానీ యూ కన్సల్ట్ ఎ గుడ్ పల్మనాలజిస్ట్, యూ విల్ గెట్ ఎ గుడ్ ట్రీట్మెంట్. మంచి డాక్టర్ని కన్సల్ట్ అయితే మంచి ట్రీట్మెంట్ వస్తుంది. ఇదంతా మీకు అర్థమైంది అనుకుని వీల్ క్లోజ్ ద వీడియో. థ్యాంక్ యూ. We'll be covering all topics which commonly affect patients on a day-to-day basis. For more this type of doctor advices or opinion or any other things, దయచేసి డాక్టర్స్ అడ్వైస్ ఛానల్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ to this channel, Doctor's Advice. 10 మందికి ఉపయోగపడేలాగా చూడండి. థ్యాంక్ యూ సో మచ్.